ครับ ตอนนี้เฮาก็สิเดินทางเข้าสู่บ้านเหมือดแอ้ ชาวบ้านเหมือดแอ้ยินดีต้อนรับ นี่ไง หมู่ที่ 7 ตำบลขามป้อมนี่แหละ จักวันหยังนะเนาะ ลืมเนาะ เพิ่นมีตลาดอยู่ตรงนี้ บ่ได้มาเฮิงเลยลืม ไปเลาะบ้านเบิ่ง บ้านเหมือดแอ้ บ้านใหญ่บ่ บ้านเหมือดแอ้นี่เนาะ มีจักหลังคาเรือน มีซอกมีซอยหลายบ่ มันก็มีแยกคือกันเนาะ แยกไปนี่ แยกไปนี่ เราจะตรงไปเนาะ เบิ่งดู สิกว้างปานใด ยาวปานใด บ้านเหมือดแอ้ คือหลายแท้น้อลูกคลื่นนี่ ก็แม่น ทางนี้ก็แม่นเนาะ เฮาสิไปทางนี้เนาะ ไปทางขวามือนี่ เลี้ยวขวา ถนนนี่คือสิออกไปหมู่บ้านนั่นน่ะเนาะ ต้นลำไยดกอยู่เด้ มาทางนี้ที่สุดหมู่บ้าน ฝั่งทางนี้เนาะ เมื่อกี้นี่ ใส่ บ่ฮู้ว่าไปไสเนาะ แต่ว่าเฮาสิเลาะบ้านเหมือดแอ้ก่อนเนาะ เลาะรอบบ้านเหมือดแอ้ โอ้ มะม่วงต้นคือดก โอ้ นี่ก็วัดบ้านเหมือดแอ้มั้งนี่เนาะ ไปเบิ่งเข้าวัดเพิ่นจักหน่อยกันเนาะ มันวัดนี่เนาะ เป็นวัดบ้านเหมือดแอ้เนาะ วัดบ้านเพิ่น พี่เพิ่นนั่งตีกลองแลงอยู่ทาง ตีคนเดียวเลย นี่เป็นวัดบ้านเหมือดแอเนาะครับ ออกทางนั้นแล้วมาออกฝั่งทางนี้เนาะ ทางรอบวัด เอ้า มาทางนี้ ไปไสถึงวัดบ้านเหมือดแอเนาะ ออกทางนี้เนาะ ออกทางบ้านทางนี้ สงสัยมันสิยาวไปทางนั่นแหละ ทางตามถนนนี่เนาะ เหลือซอยนี่ อันนี้ก็เป็นศาลาประชาคมเนาะ ทางนี้พวกเขาเข้ามาเมื่อกี้นี่ แม่นแล้วเนาะ ที่เขาเข้ามาทางนี้ เขาจะออกฝั่งทางนั้นเนาะ แล้วก็อีกฝั่งหนึ่ง ที่เขาเลี้ยวขวา อันนี้เขาสิเลี้ยวซ้ายเนาะ เลี้ยวซ้าย เลาะบ้านเพิ่นเนาะ เลาะบ้านเหมือดแอ สิมาออกนี่แหละเนาะ แม่นถนนที่เขาผ่านมาบ่พุ้นล่ะนี่ แม่นบ่ บ่น่าแม่นเนาะ หรือว่าแม่น อ้าว ตกลงเขามาฝั่งใดนี่ มาอีกฝั่งหนึ่งเนาะ แต่บ่ฮู้ฝั่งใดนี่ เลาะไปเลาะมาแล้วงงอีกแล้วบาดนี้ โอ้ นี่เส้นนี้เนาะ เส้นลับ เออ นี่เนาะ เบิ่งฝั่งทางนี้ไปไสนี่ ไปฝั่งทางนี้ไปไสนี่ ไปไสทางนี้ โอ้ บ้านนางาม โอ้ บ้านนางาม เดี๋ยวก่อนเด้อ โอ้ เข้าหมู่บ้านเพิ่นเลยบ่ โอ้ บัดนี้เฮาก็สิออกจากบ้านเหมือดแอแล้วเนาะ เฮาไปเลาะเบิ่งแล้วข้างในเนาะ เดินทางออกจากบ้านเหมือดแอ สิขอปิดคลิปไว้เพียงแค่นี้ เดี๋ยวคลิปหน้าค่อยเจอกันใหม่